세탁기 꿉꿉한 냄새가 도대체 왜 안 없어질까요? 저도 세탁조 클리너 써봤는데 효과가 하루 이틀 뿐이었어요. 그런데 우연히 이거 한 컵을 넣었더니 냄새가 정말 싹 사라졌습니다. 정답이 알고 싶으시다면 화면 속 호랑이를 2번 누르세요. 정답은 바로 식초예요. 세균과 곰팡이를 직접 분해하면서 냄새까지 중화시켜주거든요. 빈 세탁기에 식초 1컵 넣고 고온 세탁 호스로 한번 돌려보세요. 여기에 베이킹소다 반 컵까지 더하면 세탁기 속 찌든 때와 냄새가 완벽하게 사라집니다. 이거 꼭 한번 해보시면 세탁기 문 열 때마다 느껴지던 그 꿉꿉한 냄새 진짜 싹 없어집니다. 저처럼 깜짝 놀라실 거예요.